మెష్వి ఆల్రెడీ తాగేసావు నువ్వు జ్యూస్. ఏం చూపించను, ఏం చూపించను. ఇదిగో స్ట్రాబెర్రీ తిను. ఇదిగో అది తీసివనా, తింటావా? ఒక ప్లేట్ ఇవ్వు, అది తీసిస్తా. నువ్వు నీకు స్ట్రాబెర్రీ వద్దా? ఇంకేం కావాలి? అది తాగకూడదు. చూసారా పైన పెట్ట జ్యూస్, అది కావాలంట. ఇందాకే ఒక వీడియో షూట్ చేశా. అన్ని తాగకూడదు మెష్లు, ఆల్రెడీ ఒకటి తాగేసావు కదా. ఇందాకే ఒక వీడియో షూట్ చేశా, అదే నా జాబ్ దీని గురించి కొంచెం ఇంట్రో ఇవ్వాల్సి ఉంది అనమాట. ఆ వీడియో మీరు ఆల్రెడీ చూసేసి ఉంటారు. సో జస్ట్ ఇప్పుడే ఆ వీడియో షూట్ చేసి వచ్చాను, వ్లాగ్ స్టార్ట్ చేశాను. అదేంటంటే దానికి జ్యూస్ ఇచ్చా ఇందాక. ఆ చిన్న బాటిల్స్ ఉంటాయి కదా, అవేవో తెచ్చుకున్నారు. ఇద్దరికి ఒకటి ఇచ్చా. తాగింది మళ్ళీ కావాలంట. అస్సలు లిమిట్ లేకుండా అయిపోతుంది తెలుసా. అంటే దానికి నచ్చిందంటే ఒకటి తర్వాత ఇంకొకటి. నేనైతే స్ట్రిక్ట్గా నో ఇవ్వను. మామూలుగా చూస్తూ ఉంటాను, పిల్లలకి ఏదన్నా అడిగితే ఇచ్చేస్తూ ఉంటారు, లేకపోతే పనిలో ఉండి ఇచ్చేయడమో ఇవి కూడా చేస్తూ ఉంటారు కదా పేరెంట్స్. నేనైతే టోటలీ అగెయిన్స్ట్ అనమాట. దానికోసం గొడవ దగ్గర 40 minutes నుంచి నా చుట్టే తిరుగుతూ ఏడుస్తోంది. మామూలుగా దానికి స్ట్రాబెర్రీస్ ఫేవరెట్. స్ట్రాబెర్రీ ఇస్తే అసలు ఇంకా బాగా తింటుంది హ్యాపీగా. అలాంటిది స్ట్రాబెర్రీ కూడా వద్దంట, నాకు జ్యూసే కావాలి. నేను ఇవ్వకపోతే వాళ్ళ అక్క దగ్గరికి వెళ్తుంది. అక్క నువ్వన్నా ఇవ్వు ప్లీజ్, పీచ్ అంటా ఉంటుంది. వినిపిస్తుందా? ఎంత సర్ది చెప్పినా ఆహా. మామూలుగా చాలా మంది ఏదో సిచ్యువేషన్ వచ్చింది కాబట్టి చెప్తూ ఉంటాను. చాలా మంది ఏంటంటే పిల్లలకి అది ప్రేమ వల్ల దేని వల్ల తెలియదు కానీ వాళ్ళు ఏం అడిగినా ఇచ్చేస్తూ ఉంటారు. ఫుడ్ విషయంలో కూడా దానివల్ల వాళ్ళకి తెలియదు అనమాట. అంటే ఓవర్ ఈటింగ్ అయిపోతుంది. ఎంత తినాలి, ఏది తినాలి అనేది తెలియదు. అంటే తినవే కాదు, ఈటింగ్ రైట్ ఈజ్ ఆల్సో ఇంపార్టెంట్. అది చిన్న ఏజ్లోంచి వాళ్ళకి తెలియాలి. అది తెలియక ఎక్కువ ఇచ్చేస్తూ పాపం వాళ్ళకేమో అది సరిగ్గా డైజెస్ట్ అవ్వక ఆ ఏజ్కి ఉండాల్సిన వెయిట్ కన్నా ఎక్కువ ఉండటం, దానివల్ల స్పెషల్లీ ఆడపిల్లల్లో తర్వాత ఒక ఏజ్ వచ్చిన తర్వాత చాలా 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 సఫర్ అవుతారు. కావాలంటే గూగుల్లో చదివితే దాని గురించి చాలా ఇన్ఫర్మేషన్ ఉంది. చైల్డ్ ఒబెసిటీ వాటి గురించి కూడా చాలా ఇన్ఫర్మేషన్ ఉంటుంది. సో యునో యూ షుడ్ సే నో, యూ షుడ్ లెర్న్ టు సే నో. అడిగిందంతా ఇచ్చేయకుండా నో చెప్పి కంట్రోల్, ఫస్ట్ నుంచి ఆ కంట్రోల్ అనేది తెలియాలి వాళ్ళకి. ఇంక ఇప్పుడు వెళ్ళి మాయ మాటలన్నీ చెప్పాలి, ఏం చెప్పాలో ఏంటో. సో ఇవైతే యశిక స్నాక్ అన్నమాట. మార్నింగ్ స్నాక్, బ్రేక్ఫాస్ట్ అయిపోయింది. సో ఇప్పుడు స్నాక్ కోసం ఇదిగో యశిక. నువ్వేంటి దానన్నా స్ట్రాబెర్రీ ఇస్తారా? ఎత్తుకోనా? అరే మళ్ళీ అట్టే చూపిస్తావు. ఏం కావాలి? స్ట్రాబెర్రీ ఇవ్వనా? వద్దా? జ్యూస్ అని తాగకూడదు. 1 full bottle తాగేసావు కదా, తాగకూడదు. నువ్వు చూస్తావా? ఏం చూస్తావు? అదిగో ఉంది, జ్యూస్ ఉంది. రేపు మళ్ళీ రేపు, ఇప్పుడే కాదు. నువ్వు ఏడ్చావనుకో అది మ్యాజిక్ అయిపోతుంది, తర్వాత నీకు కనిపించదు. మ్యాజిక్ అయిపోతుంది ఇప్పుడు అది. సరే అమ్మమ్మతో మాట్లాడతావా? అమ్మమ్మ ఫోన్ చేసింది ఇందాక, మెష్వితో మాట్లాడాలి అని. నాన్నతో సరే నాన్నకు ఫోన్ చేసి పప్పా తెమ్మని చెప్దామా? జ్యూస్ ఇవ్వను, జ్యూస్ లేదు, స్ట్రాబెర్రీ ఇస్తాను, తిను. జ్యూస్ కూడా లేదు. సరే బొజ్జు నమ్దు, బొజ్జు జ్యూస్ వద్దు తల్లి. ఏడ్చి ఫైనల్గా స్ట్రాబెర్రీకి సెటిల్ అయ్యాం. మేము ఇద్దరం ఒక సెటిల్మెంట్కి వచ్చాం కదా మెష్లు, స్ట్రాబెర్రీకి సెటిల్మెంట్కి వచ్చేసాం.
నెక్స్ట్ ఇమ్మీడియట్ టాస్క్ ఏంటంటే అది హైడ్ చేసేయడం. మళ్ళీ కనిపించిందంటే మళ్ళీ రచ్చ స్టార్ట్. అసలు ఎక్కడ పెట్టినా కనిపెట్టేస్తున్నారు తెలుసా. అదొకటి. ఈ చాక్లెట్స్, ఇది కాస్కోలో నుంచి అప్పుడెప్పుడు ఆల్మండ్ చాక్లెట్స్ తీసుకొచ్చాను. ఇది అసలు మిష్వికి ఈ కిచెన్లో అన్ని చోట్లు తెలిసిపోయాయి, ఎక్కడ పెట్టినా కనిపెట్టేస్తుంది. ఏంటది? స్ట్రాబెర్రీ ఇవ్వనా? ఇస్తాను రా, ఇప్పుడే ఇస్తాను పద. అలా మా డీల్ సెట్ అయిపోయిన తర్వాత వచ్చి రైస్ పెట్టేశాను. ఇవాళ మార్నింగ్ నేను ఫుడ్ ఏం చేయలేదన్నమాట, సరిగ్గా నిద్రపోయాను. మాధవ్కి లంచ్ ఏమి ఇవ్వలేదు. సో ఇప్పుడు ఏమైనా చేసుకోవాలి. అండ్ ఆ రైస్ అయ్యేలోపు నేను ఈ ఫ్రిడ్జ్ కొంచెం క్లీన్ చేద్దాం అనుకుంటున్నాను. సో ఫాస్ట్గా ఫ్రిడ్జ్ క్లీన్ చేసేసి, ఈ ఫ్రిడ్జ్ ఆర్గనైజేషన్ అది చూపించచ్చు కదక్క అని అడుగుతూ ఉన్నారు. జస్ట్ నార్మల్గానే ఉంటుంది, పెద్దగా నేనేం ఆర్గనైజ్ చేయను. నేనేం ఆర్గనైజర్స్ అవి కూడా ఏం కొనుక్కోలేదు. బికాజ్ లేటర్ ఎప్పుడైనా అంటే ఒక ఇయర్ తర్వాత అట్లా ఇల్లు మూవ్ అవ్వాలి అనుకోండి, సో అప్పుడు అవన్నీ వేస్ట్ కదా అన్నట్టు, అందుకే నేను ఇప్పటి వరకు ఇంట్లో డెకార్ కానీ ఏం కొనలేదు అనమాట. జస్ట్ అప్పుడు మాధవ్ కొన్నవి ఏవైతే ఉన్నాయో అవే ఉన్నాయి అంతే. ఇప్పుడైతే జస్ట్ అలా క్లీన్ చేసి ఊరికే ఒక చూపిస్తాను ఎలా ఉంది ఏంటి అనేది, అంతే కదా. అది మరి చాలా పాడైపోతే ఆల్రెడీ నేను తీసి మంచిగా క్లీన్ చేసి పెట్టేసా. సో ఇందులో అయితే చూసారు కదా దారుణంగా ఉంది. ఎందుకంటే ఇదంతా లోపల పచ్చడి ఆయిల్ ఉంటుంది కదా, ఆయిల్ అంతా లీక్ అవుతుంది. సో ఇది కూడా తీసి కడిగేస్తా. అండ్ ఆ ఫ్రూట్ అదే వెజిటేబుల్స్ బాస్కెట్ తీసాను కదా, సో వెజిటేబుల్స్ అన్ని బయట వచ్చేసాయి. ఇంకా లేదు, ఇంకా అయిపోయింది. అరే చూడు అయిపోయిందన్న, సాయంత్రం తెచ్చుకుందాం వెళ్ళి. ఓకే సాయంత్రం తెచ్చుకుందాం. లేవమ్మా నిజంగానే లేవు, చూడు. ఇంకా లేవు, ఇంకా అయిపోయాయి నాన్న, సాయంత్రం తెచ్చుకుందాం. ఓకే చాలా బాగా ఏంటది, చాలా తీయగా ఉన్నాయి ఆ స్ట్రాబెర్రీస్. నువ్వు పక్కకు వచ్చేసాయి, నువ్వు పక్కకు వచ్చేసాయి. నియో ముట్టుకోకూడదు, టచ్ చేయకూడదు. చూడు ఎంత డర్టీగా ఉందో, ఎంత డర్టీగా ఉంది చూసారా. తీసుకో, అక్కకు ఒకటి ఇచ్చేసాయి. అన్నీ మామూలుగా ఇక్కడ ఉండవు, కింద బాస్కెట్ ఉంది కదా దానిలో పెట్టేస్తా. బట్ అదే నిన్న క్లీన్ చేయడానికని అలా పైన పెట్టేస్తాను ఇవన్నీ. అనేది కాస్కో నుంచి తీసుకొచ్చా పన్నీర్. టైం ఉన్నట్ల దీన్ని కూడా కట్ చేసి స్టోర్ చేసి పెట్టాలి. నేను పెద్ద ప్యాకెట్ తీసుకొచ్చేసాను. కొంచెం వాటర్, డిష్ వాషింగ్ లిక్విడ్ ఉంటుంది కదా, అది కొంచెం నిమ్మరసం అదంతా యాడ్ చేసేసి ఒక మిక్స్చర్ లాగా చేస్తా. ఇది కనిపించలేదు తెలుసా, దీనికోసం ఒక 10 minutes నుంచి వెతుకుతూ ఉన్నాను. చూస్తే ఇది ఒక వైపు ఎక్కడో యశికా టాయ్స్ లో ఉంది, ఇది ఇంకెక్కడో ఉంది. ఈ రెండు వెతుక్కోవడానికి నాకు ఇంత టైం పట్టింది. మంచి నిమ్మకాయ స్మెల్ వస్తుంది, బాగుంటుంది. సో ఇప్పుడు దీంతో ఇది మొత్తం స్ప్రే చేసేసి మంచిగా క్లాత్ కానీ టిష్యూస్ కానీ తీసుకొని తుడిచేస్తాను. ఈ డోర్లో ఈ ర్యాక్స్ ఉంటాయి కదా, ఇవి తీసి క్లీన్ చేద్దామంటే ఇవి రావట్లేదు అనమాట. దీనికి ప్లాస్టర్స్ ఉన్నాయి. ఇది కొత్తది అనుకుంటాను, నాకు గుర్తులేదు. మాధవ్ ఏదో ఇల్లు తీసుకున్నప్పుడు చెప్పాడు ఏదో రీప్లేస్ చేశారని. అది ఫ్రిడ్జ్ వాషింగ్ మిషన్ తెలియదు. సో ఇంకా అందుకని ఎందుకులే ప్లాస్టర్స్ ఉన్నాయి కదా అంటే ఇంకా తీయకుండా అలాగే క్లీన్ చేసేస్తున్నా. ఇక్కడ ఉంటాయి కదా షెల్ఫ్స్, అవి మాత్రం ఒక 2 తీసి క్లీన్ చేసా, ఎక్కువ డర్టీగా ఉంటాయి. ఇట్స్ డన్, మొత్తం క్లీన్ అయిపోయింది. ఎగ్స్ మాత్రం తీయలేదు, లాస్ట్లో తీస్తాను.
మిగతా అంతా క్లీన్ అయిపోయింది. ఇప్పుడు ఒక్కసారి డ్రై టిష్యూతో మొత్తం బాగా తుడిసేసి అరేంజ్ చేసేద్దాం. ఇదైతే లెఫ్ట్ ఓవర్ ఫుడ్, చట్నీ అది ఏమైనా ఉంటుంది కదా, అవైతే ఇందులో ఉన్నాయి. అండ్ ఇందులో ఉన్నాయి పుదీనా, కొత్తిమీర. ఇంకా ఇదైతే యోగర్ట్, ఇది ఎక్స్ట్రా అన్నమాట, ఆల్రెడీ యూజ్ చేసేది ఉంది. ఇది ఎక్స్ట్రాది అయితే పైన పెట్టేస్తున్నా. ఇదైతే ఇప్పుడు యూజ్ చేస్తున్నాం కదా, సో యూజ్ చేసేది ఇక్కడ పెడతా. లెఫ్ట్ ఓవర్స్ దగ్గర ఉంటే ఈజీగా అర్థమవుతుంది కదా ఇది ఇప్పుడు తినేది అది ఎక్స్ట్రా అని. అండ్ దెన్ ఇదైతే యోగర్ట్, ఇది కూడా కొంచెం ప్యాక్ యోగర్ట్ అనమాట. ఇది ఇంకా ఆల్మోస్ట్ టేస్ట్ మారిపోతుంది. సో హెయిర్ ప్యాక్కి, యశికాకి ఒక హెయిర్ ప్యాక్ చేద్దామని అందుకని పెట్టా. అండ్ లిడ్స్ లేవు తెలుసా ఇంట్లో ఎక్కువ, సో ఇలా యూజ్ చేసుకుంటాను. ఇంకా ఇదైతే ఇడ్లీ పిండి, చాలా కొంచెం మిగిలింది ఇడ్లీ పిండి. ఇది సిలికాన్ కవర్స్, ఇలాంటి సిలికాన్ కవర్స్ అయితే బాగా హ్యాండీగా ఉన్నాయి. సో అది. అండ్ నెక్స్ట్ అయితే బ్యాటర్, ఏదో మిల్లెట్స్తో కలిపాను, కొంచెం మిగిలింది ఇవాళ. తర్వాత పన్నీర్, ఇదైతే ఇవాళ టైం చూసుకొని కట్ చేసి పెట్టేస్తాను. మొత్తం కట్ చేసి బాక్స్లో, ఇది పెద్ద ప్యాక్ కదా, ఒక్కసారి అది ఓపెన్ చేసామనుకోండి, ఓపెన్ చేసిన తర్వాత చిన్న చిన్న బాక్స్లో వేసి పెట్టేస్తా. ఎంత అవసరం అయితే అంత తీసుకోవచ్చు, లేకపోతే పాడైపోతుంది. సో అదొక టాస్క్ ఉంది ఇవాళ నాకు. ఇంకా ఇది జింజర్ గార్లిక్ పేస్ట్, ఇది ఒకసారి నేను రాకముందు మాధవ్ ఇందులో తెచ్చుకొని ఉన్నాడు, స్టోర్ బాట్ జింజర్ గార్లిక్ పేస్ట్. కానీ ఈ డబ్బా చాలా క్వాలిటీ బాగుంది, అందుకని కొన్ని రోజులు యూజ్ చేద్దామని పెట్టా. సో ఇదైతే ఇందులో హాఫ్ వరకు ఎప్పుడు ఉంటుంది, అది కూడా ఆల్మోస్ట్ అయిపోయింది. సో అది అవసరం లేదు కాబట్టి వెనక పెట్టాను. నెక్స్ట్ అయితే మ్యాంగో పల్ప్, దీంతో మంచి మ్యాంగో షేక్స్ చేసుకోవచ్చు. ఇది వరకు యూకేలో ఉన్నప్పుడు ఈ మ్యాంగో పల్ప్తో భలే చేసుకునే వాళ్ళం. అండ్ వ్లాగ్స్లో కూడా చూపించాను రెసిపీ, చాలా బాగుంటుంది. ఈసారి డెఫినెట్గా తను బాగుంటుంది. సో యూకేలో ఎవరైనా ఉంటే ఈ బ్రాండ్ ఒకసారి ట్రై చేయండి, దీన్ని ఎలా చేసుకోవాలో కూడా చూపిస్తాను. చిన్న ఫ్రిడ్జ్తో అడ్వాంటేజ్ ఏంటంటే ఈజీగా క్లీన్ అయిపోతుంది, ఎక్కువ టైం ఏం పట్టలేదు, చాలా త్వరగా క్లీన్ అయిపోయింది ఇది. సో ఇందులో ఆల్మోస్ట్ నా వెజిటబుల్స్ అన్ని ఇందులో పెడతాను. అండ్ అది పికిల్స్ది పక్కది. తర్వాత క్యారెట్స్ ఉన్నాయి కదా, క్యారెట్స్ని ఇలా ఏదన్నా జిప్ లాక్ కన్నా, ఇదేంటంటే నేను కాస్కోలో పింక్ లేడీ ఆపిల్స్ తీసుకొచ్చినప్పుడు ఇచ్చారు కవర్. ఇందులో ఏంటంటే ఇలా హోల్స్ ఉంటాయి అనమాట. సో హోల్స్ ఉంటాయి కాబట్టి చెమ్మ తగలకుండా చాలా ఫ్రెష్గా ఉంటున్నాయి, నేను అబ్జర్వ్ చేసింది. అందుకని ఇలాంటి బ్యాగ్లో పెట్టేస్తాను. అండ్ ఇది జిప్ లాకే అనమాట, దీనికి ఇక్కడ చూసారా ఈ జిప్ కూడా ఉంటుంది. సో ఇక్కడ టైట్గానే ఉంటుంది అండ్ ఇక్కడంతా హోల్స్ ఉంటాయి. సో ఇది నాకు బాగా నచ్చింది. ఇదైతే రీయూజ్ చేసుకుంటూ ఉన్నాయి ఈ కవర్స్ని. ఇవి ఎక్కువ రోజులు కూడా ఉండవు, మ్యాక్సిమం ఇవి కర్రీ కన్నా తినడానికి అనమాట, రోజు తినడానికే ఎక్కువ సరిపోతాయి. క్యారెట్ బ్యాగ్. ఇంకా కొన్ని స్ప్రింగ్ ఆనియన్స్ ఉన్నాయి, ఇవి జస్ట్ నిన్నే తెచ్చి అలా పెట్టేసాను టైం లేక. సో ఇవి కూడా మంచిగా కట్ చేసేసి ఒక గ్లాస్ జార్లో స్టోర్ చేసి పెడతాను. తర్వాత ఇప్పుడైతే లంచ్ చేయాలి కదా వాళ్ళకి, సో అది తర్వాత పెడతాను. అండ్ వెజిటేబుల్స్ అయితే నా దగ్గర ఎక్కువ ఏం లేదు, జస్ట్ హ్యావ్ సమ్ టొమాటోస్, నిమ్మకాయలు ఉన్నాయి. ఇది అప్పుడెప్పుడో ఇండియన్ స్టోర్లో తెచ్చిన ములక్కాయ, ఇది ఆ మెస్లో పడిపోయి యూజే చేయలేదు. ఇక్కడ వెజిటబుల్స్ పాడు చేస్తే ఎంత బాధ వేస్తుంది తెలుసా, అన్ని కాకరకాయలు. ఇది కూడా ఈవినింగ్ కర్రీ చేసేస్తా, ఈవినింగ్ కానీ రేపు కానీ. లెమన్స్ కూడా బ్యాగ్స్ ఉన్నాయి కదా, సో ఇవి అలాగే పెట్టేస్తాను. ఐ థింక్ ఈ కాకరకాయ పాడైపోయేలా ఉంది, బయట పెట్టేస్తాను సో దట్ గుర్తుంటుంది. ఏంటంటే కొంచెం ప్రాసెస్ కదా, బద్ధకంగా మళ్ళీ చేద్దాం అని పెడతాను. ఇంకా డోర్ కిట్ సైడ్ అయితే ఆల్రెడీ పెట్టేశాను నేను. ఇక్కడంతా సాసెస్ ఉన్నాయి, ఈ పైన ఉంది కదా, ఇక్కడేమో కొంచెం జింజర్ పెట్టాను, రోజు టీ కావాలి కదా. అండ్ ఇది వచ్చి బటర్, నేను ఒకసారి గీ చేశాను కదా బటర్తో. సో ఇది ఒక బ్రిక్ మిగిలిందనమాట, ఆల్మోస్ట్ గీ కూడా అయిపోతుంది, ఇంకా అది కూడా చేసేస్తా. అండ్ కొంచెం చీజ్ నా దగ్గర, ఇది త్వరగా యూజ్ చేసేయాలి, ఇది లేట్ అయిపోతుంది. సో అందుకని ఇక్కడ పెడతా, 2-3 డేస్లో మేబీ ఇది యూజ్ చేసేయాలనుకుంటాను. ఇంకా ఇదేంటంటే ఇది జొన్నలు, సజ్జలు, మిల్లెట్స్ అన్నీ వేసి కొట్టించిన పిండి. ఇది నైట్ దీంతో అప్పుడప్పుడు రొట్టెలు చేసుకుంటాం అనమాట, మా వదిన పంపించింది. సో ఇది రోజు యూజ్ అవుతుంది కదా, అందుకని మామూలుగా అన్ని ఫ్రీజర్లో పెట్టేశాను. ఇదైతే రోజు
చూసారా అప్పుడే పడిపోయింది. ఇది రోజు యూజ్ అవుతుంది కదా, అందుకని ఇదైతే పైన పెట్టేస్తాను. ఆల్మోస్ట్ ఎక్కువ వాడేస్తున్నాను ఇది. నేను ఒకవైపు ఫ్రిడ్జ్ క్లీన్ చేస్తున్నానా, మేడం గారు చూడండి ఏం చేస్తున్నారు. అది ఆల్మోస్ట్ అయిపోయింది, పడేద్దాం అనుకున్నాను. టొమాటో కెచప్ తీసుకొని నీట్గా ఎక్కడ కూర్చొని తెలుసా, డస్ట్బిన్ మీద. డస్ట్బిన్ మీద కూర్చొని తింటుంది. చూడండి ఇది బంగారం. ఇదిగో సో ఇక్కడ 2 balls ఉన్నాయి. 2 + 1 మళ్ళీ 1 యాడ్ చేసాం. మళ్ళీ ఫుల్ ఏమవుతుంది 1 2 3. సో 3 is the answer. So that's why. So I'll write you a few more examples. పెట్టేసి మిశ్వి తినకూడదు అది ఎగ్. నో దా మొహం కడుగుతుందా. నో మేష్ అన్నిటికీ ఇరిటేట్ చేయకమ్మా. నో నో ఐ సెడ్ నో. అమ్మో ఎంత గట్టిగా లాగుతావే. నో తినకూడదు, తగులుతుంది. ఒక్క నిమిషం ఉండమ్మా, దాన్ని కడిగేసి వస్తాను. మళ్ళీ కెమెరా పెట్టకూడదు తెలుసా, ఎంత షయ్యో. ఇది కూడా క్లీన్ చేసేసాను. ఇక్కడైతే పచ్చళ్ళు ఇండియా నుంచి వచ్చినాయి. మాధవ్కి బాగా ప్రెషియస్ పెట్టేసి ఆ తర్వాత చింతపండు ఇది కూడా నేను ఇండియా నుంచి తీసుకొచ్చాను. సో ఫ్రీజర్లో బాగా గట్టిగా అయిపోతున్నాను, ఇక్కడే పెట్టేస్తాను. సో అది ఫైనల్గా అయితే ఇలా ఉంది. ఇలా పెట్టాను. పెద్ద ఫ్యాన్సీగా ఏం లేదు, అందుకే నేను అవేం చూపించను. అండ్ ఇక్కడ ఏంటంటే మామూలుగా పిండి చేస్తాను కదా, ఇడ్లీ పిండి అది ఉంటే అది పెడతాను, అప్పుడు ఇక్కడ సరిపోతుంది. అండ్ వెజిటబుల్స్ కూడా కొంచెం ఎక్కువే ఉంటాయి, ఇవాళ అయితే తక్కువ ఉన్నాయి. సో ఆ ఎక్స్ట్రా వెజిటబుల్స్ ఇంకా ఇండియన్ స్టోర్ నుంచి కరివేపాకు అవన్నీ వచ్చాయనుకోండి, ఆ డబ్బాలన్నీ ఇక్కడ నిండిపోతాయి. బట్ ఇవాళ ఏం లేవు కాబట్టి మీకు క్లీన్గా కనిపిస్తుంది. సో అది అయిపోయింది మన ఫ్రిడ్జ్ క్లీనింగ్. ఈ పైనంతా ఎగ్స్, మిగతా అంతా సాసెస్. అది ఎంత సాటిస్ఫైయింగ్ ఉంటుంది కదా, ఏదన్నా ఒక స్పేస్ క్లీన్ చేసినప్పుడు భలే ఉంటుంది. ఇదైతే చిన్న ఫ్రిడ్జ్ కాబట్టి ఓకే త్వరగా అయిపోయింది. అండ్ దీనికి ఇక్కడ ఏంటంటే ఫ్రీజర్ వచ్చి కింద ఉంటుంది అనమాట, ఇది ఫ్రీజర్. సో దీనిలో మోస్ట్లీ ఏముంటాయి అంటే పొడులు అవన్నీ తెచ్చాను కదా ఇండియా నుంచి, పసుపు, కారం, ధనియాల పొడి, ఇలాంటి పొళ్ళన్నీ. అండ్ ఏదన్నా ఫ్రోజన్వి ఉంటాయి కదా పిల్లల కోసం, ఫ్రైస్ కానీ అలాంటివన్నీ. అదైతే ఇప్పుడు నేను టచ్ చేయట్లేదు, ఎందుకంటే మొన్న ఈ మధ్య క్లీన్ చేశాను. ఎంత చెత్త ఉండింది తెలుసా. చెత్త ఇన్ ద సెన్స్ తినేది. నేను రాకముందు ఈ ఫ్రోజన్ అన్నీ ఎక్కువ తెచ్చి పెట్టుకుని ఉన్నాడు మాధవ్. సాసేజెస్, పరాటాస్, నాన్ ఇదంతా జస్ట్ మైక్రోవేవ్లో పెడితే అయిపోతుంది కదా, ఆ ఫుడ్ అంతా చాలా ఉంది. సో అవి ఆల్మోస్ట్ డేట్ కూడా అయిపోయాయి తెలుసా. అవన్నీ క్లీన్ చేసి పెట్టాను, అందుకని వాళ్ళది టచ్ చేయట్లేదు. టైం కూడా అయిపోయింది. సో అది నా ఫ్రిడ్జ్ క్లీనింగ్. ఇదేంటంటే ఇలాంటి టాస్క్ మనం ఎక్కువ పోస్ట్పోన్ చేస్తూ ఉంటాం కదా. నేను కూడా ఎప్పటి నుంచి తీసిన వెంటనే డర్టీగా అనిపిస్తుంది, వెంటనే చేసేస్తాను అనమాట. తర్వాత చూద్దాం అని. బట్ నెక్స్ట్ వీక్ నుంచి జాబ్ జాయిన్ అవ్వాలి, అప్పుడు ఇంకా కష్టమైపోతుంది. ఇవాళ అందుకే ఓపిక చేసుకొని క్లీన్ చేశాను. సో మీలో ఎవరన్నా కూడా నాలాగా బాగా డిలే చేస్తూ ఉంటే ఇట్స్ టైం, కొంచెం మోటివేషన్ వచ్చిందని అనుకుంటూ ఉన్నాను. ఒక అరగంట ఏదో ఒక టైంలో చూసుకొని చేసేయండి, ఓ పని అయిపోతుంది. అండ్ ఇప్పుడైతే ఫాస్ట్గా ఏదన్నా లంచ్ ప్రిపేర్ చేసేస్తాను వీళ్ళకి. అండ్ ఇక్కడంతా కొంచెం క్లీన్ చేయాలి. అండ్ ఈ క్లీనింగ్ అనేది నెవర్ ఎండింగ్ ప్రాసెస్ కదా. ఏంటమ్మా ముందైతే మేడం కానీ బజ్జో పెట్టాలి, లేకపోతే ఇంకో పని నన్ను అస్సలు చేయనివ్వదు. అయితే యశిక చదువుకుంటుంది కదా, మధ్యలో వచ్చి చెప్తూ ఉంటుంది. చెప్పు. For an example, there's 11 ones plus 10 ones equals 21. Correct. Very good. Go. Now can I watch TV? Go. ఏదైనా 2 shows watch చేయాలి, ఓకే? నీకు బుక్ నీకు ఇస్తాను, నేను వస్తాను. నువ్వు నోట్లో పెట్టుకో, మాకు వెళ్ళు, నేను వస్తాను. నేను క్లీన్ చేసి వ్యాక్యూమ్ పట్టరా అమ్మ, కొంచెం వ్యాక్యూమ్ పెట్టేద్దాం. నువ్వు తీసుకురా, నువ్వేం చేయకు దాన్ని. అన్నిట్లో పోటీ తెలుసా, వాళ్ళ అక్కకి ఏమన్నా చెప్పానంటే అన్నిట్లో పోటీ. నువ్వు పెట్టొద్దని నాన్న. హలో మేడం. ఎవరో ఇవాళ త్వరగా వచ్చేసారు, ఎందుకు? మీకు నేను అనుకునేది ఏమన్నా తెలిసిందా ఏంటి? అర్థమైపోయిందా? మంచిగా పులిహోర చేస్తే భలే కుదిరింది అనుకుంటూ ఉన్నాను. ఫస్ట్లో ఎప్పుడు మాధవ్ దగ్గరే చేయించేదాన్ని, ఇప్పుడు నాకు కుదిరిపోతుంది అని కష్టపడి కొంచెం కంట్రోల్ చేసుకొని తక్కువ తిని పెట్టా, వచ్చాక ఇద్దామని. పులిహోర కోసమే వచ్చేసారు కదా మీరు. యశిక ఏది? Who
అంట ఓకే ఫోన్ లిఫ్ట్ చేసి హూ అంట. నేనన్నా అనుకున్నా, హూ అని. యాక్చువల్లీ అది పాపం చెప్పింది, అది కాల్ వచ్చినట్టు వినిపించింది దానికి. డాడీ నాన్న అనింది. ఏ సైలెంట్ ఉండు, నాన్న ఎందుకు వస్తాడు, నాకు కొరియర్ వచ్చి ఉంటది అని చెప్పా. సర్లే లిఫ్ట్ చేయి అంటే అందుకని హూ అనింది. లేకపోతే ఎప్పుడు తెలుసా, ఎప్పుడు వచ్చినా కూడా రింగ్ అయినా కూడా హలో నాన్న అంటది. లాస్ట్ టైం ఒక ఆవిడ వచ్చింది చెప్పాను కదా, సారీ ఎక్స్క్యూజ్ మీ అనింది. అప్పుడు కూడా హూ అన్నావా? అందుకని ఇప్పుడు హూ అని. హూ అంట. యువర్ డాడ్ అన్నారా, ఏమన్నారు? ఐఎమ్ యువర్ డాడ్ అన్నా. అవునా, మమ్మీ డాడ్ అంట అనింది సర్ప్రైజింగ్ గా వేసి పెట్టి. యా బికాస్ 1 hour తర్వాత కదా నాన్న వస్తాడు. నాన్నకి పులిహోర స్మెల్ వచ్చిందమ్మా కదా, పట్రా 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 పులిహోర అంట పట్రా. అది కూడా తినలేదు. వద్దు నో నో నేను ఐ యామ్ హియర్. నో ఇద్దరొద్దు. యశిక నేను ఇదిగో నో యశిక ఇట్రా, నేను పెట్టిస్తాను, మెష్వి పట్టుకొస్తుంది. ఓకే యశ్లో ఊరికేనన్నా అది. సరే నువ్వే పెడదు, ఆగు. మళ్ళీ రచ్చ స్టార్ట్. ఆగు చెల్లికి కూడా ఇంకా తినలేదు. వెయిట్, నువ్వు పెట్టు దాని దగ్గర. అది విసిగిస్తున్నా, నా నిద్ర లేచింది కదా అందుకని. నీకు రాదు చూడు, ఇలా పెట్టి. సరే నువ్వు తీసుకెళ్దు, ఆగు. నువ్వు ఇస్తానాగే. ఇకపై ఓన్లీ యూ అండ్ మీ. వెయిట్, చెల్లి కూడా కింద. ఇస్తానా పులిహోర. కెమెరా ఆన్ లో ఉంది, సూపర్ ఉందని చెప్పాలి, మీరు చెప్పాల్సిందే. బాలేదా? యాక్చువల్లీ ఉప్పు కొంచెం తగ్గింది కానీ బాగుంది. అవునా, ఉప్పు అయినా అదేంటి ఉప్పు కదా, నాకు అనిపించింది సాల్ట్ తక్కువ అని. కానీ అండ్ ఇది రోజు నానపెడతాను కదా, ఇంతకు ముందు చెప్పాను సాయంత్రం తింటాము, అందరూ ఉంటాం కదా పొద్దున హడావిడని. సో పొద్దున్న నుంచి ఇవి చూసి ఏడుస్తూనే ఉంటుంది అనమాట రోజు, అమ్మ జియా పప్పు అని. నానొచ్చే వరకు అడగకూడదని చెప్తా. ఇప్పుడు మాధవ్ వచ్చాడు కదా, ఇంకా అంతే. చూసి అది ఇంకా తినలేదు కూడా అసలు. ఫుడ్ తినేసే ముందు, నువ్వు పులిహోర తినేసే మళ్ళీ జియా పప్పు ప్లీజ్. నిద్ర మత్తులో ఉంది. ఓకే నీకు 2 ఇస్తాను, నువ్వు తిను సరేనా. ఇదిగో ప్లేట్ తీసుకో. ఇదిగో అరే ఏంటి అక్కడికి వెళ్ళావు? ఇదిగో సరేరా తీసుకో, జాగ్రత్త. ఆగవే, నాన్నని తినకు. అదే అంటున్నాను, తినకు పాపం, తిన్ను. ఆల్రెడీ బాగా లెంగ్దీ అయిపోయింది కదా. సో అస్సలు మాధవ్ రావడం ఆలస్యం తెలుసా. ఇద్దరు పడి తొక్కేసి యశిక అయితే లిటరలీ కాసేపు తల తినేస్తుంది అనమాట. పొద్దున్నుంచి జరిగిన స్టోరీస్ అన్నీ. ఇందాక చెప్పండి, ఏం అడిగారు? మరి బాగాలేదన్నారు. బాగుంటేనే కదా మళ్ళీ అడుగుతారు. ఉప్పు తక్కువ అయింది. బాదాము వాల్నట్స్ జరిగినంత. సరిపోయింది. బాగుందమ్మా. మన ఇంట్లో సోఫా లీక్ చేస్తా ఇంకా అనవసరంగా సోఫాలు. మెష్లు నీ ఫుడ్ ఎక్కడ అడుగు నాన్ని. మెష్లు అడుగు, నీ ఫుడ్ ఎక్కడ అడుగు. అరే నాన్న తినేసాడమ్మా నీ ఫుడ్. లేకుండా ఇద్దరు లేకుండా ఆమ్లెట్ అయినా మెష్లు నీకు.
ఇప్పుడు అవుతుంది టైమ్ ఐ థింక్ 8 o'clock అనుకుంటాను. అండ్ వెదర్ ఎలా మ్యూట్ పెట్టమ్మా. అండ్ వెదర్ ఎలా చేంజ్ అయిపోయిందంటే మొన్నటి వరకు ఫుల్ ఎండ అండ్ 9:30కి కూడా మనకి ఇదయ్యేది కాదు, సన్సెట్ అయ్యేది కాదు. అలాంటిది ఇప్పుడు 8:30కి కొంచెం సన్సెట్ అయ్యేలాగా, అంటే కంప్లీట్గా కాదు బట్ ఈ వీక్ వెదర్ బాగుంది కాబట్టి సో అందరం ఫ్రెష్ అయిపోయాము మంచిగా. సో బయట ఏమో వర్షం పడుతుంది అండ్ మాధవ్ కూడా త్వరగా వచ్చేసాడు కదా. ఇవాళ మాధవ్కి ఇడ్లీ మటన్ తినాలనిపించిందంట. సో వెళ్ళి తీసుకొచ్చాడు అనమాట మటన్. పిండి లేదు కదా పొద్దున్న చెప్పాను, ఇడ్లీ పిండి కూడా ఒక పెడతాను గిచ్చేస్తుంది. ఇడ్లీ పిండి కూడా ఒక ప్యాకెట్ తీసుకొచ్చాడు. సో ఐ థాట్ నాకు ఇంటికి వచ్చినప్పటి నుంచి క్యాండిల్స్ బాగా మిస్ అవుతూ ఉన్నాను అనమాట, క్యాండిల్స్ వెలిగించడం. మ్యూట్ పెట్టమ్మా. సో ఫైనలీ ఈ సీజన్లో ఫస్ట్ టైం అనమాట క్యాండిల్ వెలిగించి ఫుల్ మటన్ స్మెల్ వస్తుందండి. మటన్ కూడా ఎంత మంచి స్మెల్ వస్తుందో ఇంట్లో. సో క్యాండిల్ వెలిగించుకొని మంచిగా డిన్నర్ ఎంజాయ్ చేసేయచ్చు. మెయిన్ డిన్నర్ కాదు, ఈ ఈ వెదర్ చేంజ్ ఉంది చూసారా, దీన్ని ఎంజాయ్ చేయాలనిపిస్తుంది. అసలు వేడిలో లిటరలీ మాడిపోయాం కదా, అసలు తట్టుకోలేకపోయాం. అంటే మనం ఇండియాలో ఇంత వేడి భరించి వచ్చాం కానీ ఇక్కడ వేడి అసలు నాకు తెలిసి ఇండియా వేడితో కంపేర్ చేయలేము అనిపిస్తుంది. అండ్ ఇవాళ మంచిగా ఈ విండో అంతా క్లీన్ చేశాను తెలుసా, జస్ట్ వర్షం కోసమే క్లీన్ చేశాను. వ్యూ సరిగా కనిపించట్లేదు అండ్ ఇక్కడ నుంచి వర్షం పడుతుంటే బాగుంటుంది, సన్సెట్ అది ఇక్కడ భలే ఉంటుంది అనమాట. సో ఈ విండో మొత్తం నీట్గా క్లీన్ చేశా. ఇప్పుడైతే నేను కిచెన్లోకి వచ్చేసాను ఇడ్లీ పెట్టడానికి. చూపించిన మటన్ పులుసు, మటన్ ఫ్రై, ఇది మంచిగా డిష్ అవుట్ చేసేసి ఇప్పుడు అదిగోండి ఇడ్లీలోకి ఇలా బాగుంటుంది. స్నానం అట్టే ఉంటది మనతోనే. నేను ఒక మంచి సాంగ్ ఇప్పుడు పెట్టావే, ఏం పాటది? అదే అదే పెట్ట మళ్ళీ. పాటల కోసం కూడా గొడవ తెలుసా, మిష్వీక్ కూడా ఇప్పుడు ప్రిఫరెన్స్ అనమాట. మిష్వీ కూడా అడుగుతుంది ఈ పాట పెట్టు అని. దాదా దక్కమ్మ ఒకటి, మిమ్మీ మిమ్మీ మీ ఇకపై ఓన్లీ యు అండ్ మీ అదొకటి. ఓహో పెడతాడు. ఈ పాట అయిపోయింది తర్వాత ఈ పాట అయిపోయింది తర్వాత ఏదో దొరికేసింది, బాటిల్ దొరికే, అది జ్యూస్. మళ్ళీ స్టార్ట్ అయింది జ్యూస్ కోసం. అదిగోండి జ్యూస్. వద్దు నాకు జ్యూస్, నీకు వద్దు జ్యూస్, నీకు వద్దు జ్యూస్. ఇది విన్నారా? మంచి వెదర్, మంచి మ్యూజిక్, మంచి ఫుడ్, ఒక అందమైన ఫ్యామిలీ, థింగ్స్ టు బి గ్రేట్ఫుల్ ఫర్ లైఫ్. ఇట్స్ నాట్ దాట్ అంటే ఎప్పుడు హ్యాపీగానే ఉంటుంది మాకు, అసలు యూనో చిన్న లోస్ కానీ డిస్టర్బెన్సెస్ ఉండవు అనేం కాదు. వీ హ్యావ్ ఆల్ ఆఫ్ దెమ్, బట్ స్టిల్ I am thankful for all of it, the highs, the lows, the blessings, the lessons, the setbacks, the comebacks and everything. మాకు ఎప్పుడు అనిపిస్తూ ఉంటాం తెలుసా, అంటే ఏదో మ్యారేజ్ అయిన కపుల్ లాగా కాదు, వి ఫీల్ యాజ్ ఇఫ్ వీఆర్ ఇన్ అ లివింగ్ రిలేషన్షిప్. అట్లీస్ట్ నాకు అనిపిస్తుంది. పెళ్లి కాక ముందు ఉంటుందని లివింగ్ రిలేషన్షిప్ అంటారు కదా, బట్ పెళ్ళైన తర్వాత లివింగ్ రిలేషన్షిప్లో ఉన్నామేమో అని చాలాసార్లు అనిపిస్తుంది. బికాజ్ ఒక టిపికల్ కపుల్ లాగా మేము ఎప్పుడు ఉన్నాం అనమాట. చాలా వరకు వి బోత్ ఆర్ గుడ్ ఫ్రెండ్స్ అండ్ యూనో పిల్లలు కూడా చిన్నప్పటి నుంచి అదే చూసి నేర్చుకొని అదే తీసుకుంటారు అని అనుకుంటూ ఉన్నాను. చిన్నప్పుడు ఎక్కువ వినేది కదా ఇషిక, యశ్లు భలే వినేదాన్ని తెలుసా నీకు? అంతే ఇవాల్టి వీడియో అయితే కొంచెం బాగానే లెంగ్దీ అయ్యింది. బట్ ఒక మంచి డిన్నర్, మంచి మ్యూజిక్ లాగా మంచి వ్లాగ్ అయిందని ఒక చిన్న హోప్తో పెట్టేస్తున్నాను. ఎలా ఉందో మాత్రం డెఫినెట్గా కమెంట్ చేయండి. అండ్ ఐ హోప్ యూ ఆల్ ఎంజాయ్డ్ ద వీడియో. సీ యూ ఆల్ వెరీ సూన్.